Hi everyone, welcome back to my channel Anu Telugu Vlogs. నా ఛానల్ నేమ్ చేంజ్ చేశాను. ఐ హోప్ మీరు నోటీస్ చేశారని అనుకుంటున్నాను. కొంచెం ఫెమిలియర్ నేమ్ అయితే బాగుంటుందని అనిపించింది, అందుకని చేంజ్ చేశాను. ఫ్యూ డేస్ బ్యాక్ అమెరికాలో ఐస్ రెయిన్ పడింది. సో మా ఫస్ట్ స్నో ఎక్స్పీరియన్స్ ఎలా ఉండే అండ్ ఆ రోజు మేము ఇంట్లో ఏం చేసాము, బయటికి వెళ్ళి కొన్ని ఫొటోస్ అండ్ వీడియోస్ అయితే తీసుకున్నాము. అవన్నీ మీరు ఈ వీడియోలో చూస్తారు. మన ఛానల్ కొత్తగా చూస్తున్నట్టయితే ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకొని నోటిఫికేషన్స్ కోసం బెల్ ఐకాన్ క్లిక్ చేయండి. సో ఇంకా లేట్ చేయకుండా వీడియోలోకి వెళ్ళిపోదాం. సో ఇలా ఉండే ఆ రోజు మార్నింగ్ లేవగానే వెదర్ ఫస్ట్ అయితే విండో నుంచి చూస్తే మొత్తం అంతా వైట్ గా ఏదో కప్పేసినట్టుగా ఉంది. సో వెంటనే ఇంకా బయటికి వెళ్ళిపోయి చూస్తే అసలు చాలా బాగా అనిపించింది. అప్పటికి ఐస్ రెయిన్ అంతా తగ్గిపోయింది, నేను లేసే వరకు అయిపోయింది ఐస్ రెయిన్. బట్ చాలా చల్లగా ఉండే, అంటే టెంపరేచర్ చూస్తే అయితే -11 degrees Celsius ఉంది. అండ్ అదంతా కూడా స్నో కాదనమాట, చిన్న షుగర్ క్రిస్టల్స్ లాగా ఉన్నాయి అన్ని. సో అప్పుడే పడింది కాబట్టి నడవడము అదంతా కూడా ఏం ప్రాబ్లం అవ్వలేదు. అప్పటికి ఇంకా ఆరవ్ లేవలేదు. సో నేను మంచిగా కొన్ని ఫొటోస్ అండ్ వీడియోస్ అయితే తీసుకున్నాను. ఇట్స్ మై ఫస్ట్ టైం ఎక్స్పీరియన్స్, చాలా బాగుండే అసలు. సో అలా ఒక ఫ్యూ మినిట్స్ అయితే నేను బయట ఎంజాయ్ చేశాను. కొన్ని పిక్స్ తీసుకొని ఇంకా లోపలికి వచ్చేసాను. అప్పటికి ఇంకా ఆరవ్ లేచాడు. సో వాడికి కూడా గ్లౌజెస్, స్వెటర్ అన్నీ వేసి బయటికి తీసుకొచ్చాను. అసలు ఎట్లా రియాక్ట్ అవుతాడు చూద్దాము. ఒకవేళ ఏడిస్తే లోపలికి తీసుకెళ్ళిపోదాం అనుకున్నా, బట్ చూసారు కదా చాలా ఆడుతున్నాడు. అసలు చలి లేదు, ఏం లేదు, చాలా బాగా ఆడుకున్నాడు. ఒక 15 minutes అయితే ఉన్నాము నేను ఆరవ్, ఎక్కువసేపు ఉండలేదు. హియర్ ఐఎమ్ నాట్ ఎట్ ఆల్ రికమెండింగ్ అండి ఎనీ వన్ టు టేక్ కిడ్స్ అవుట్ సైడ్ ఇట్లా సిచ్యువేషన్ ఉన్నప్పుడు. ఇక్కడ ఆరవ్ వాజ్ ఎంజాయింగ్. సో నేను 15-20 minutes కంటే ఎక్కువ లేము, వాడే కాదు నేను కూడా లేను అంతసేపు బయట. సో దిస్ వాజ్ అవర్ ఫస్ట్ టైం ఎక్స్పీరియన్స్ అండ్ ఆరవ్ వాజ్ ఆల్సో కంఫర్టబుల్. సో అందుకని మేము ఒక 15 minutes అయితే ఉన్నాం బయట.
ఇది ఐస్ రెయిన్ పడిన నెక్స్ట్ డే. సో ఆ ఐస్ అంతా స్లీట్ లాగా ఫామ్ అయ్యి చాలా స్లిప్పరీగా ఉండే. అసలు ఏమైనా ఎమర్జెన్సీ ఉంటే తప్పించి బయటకు వెళ్ళొద్దు అని అన్నారు. ఇది నేను మా అపార్ట్మెంట్ బాల్కనీ నుంచి తీసిన వీడియో చూడండి. అసలు ఐస్ అంతా స్లీట్, మొత్తం స్టోన్స్ అనేవి స్టక్ అయిపోయినాయి. సో చాలా యాక్సిడెంట్స్ కూడా అయ్యాయంట. వెహికల్స్ కూడా టైర్స్ అన్ని స్లిప్ అయ్యి కంట్రోల్లో ఉండదు కదా వెహికల్ అట్లా ఉన్నప్పుడు. సో ఇట్స్ వెరీ డేంజరస్ టు రైడ్. సో ఐస్ రెయిన్ పడిన ఆ రోజు కంటే నెక్స్ట్ 2-3 days చాలా ఘోరంగా ఉంటుంది. సో ఇది రోజు బ్రషింగ్ సీన్స్ మా ఇంట్లో ఇట్లానే ఉంటాయి. ఆ బ్రషింగ్ దగ్గర ఇంకా సతాయిస్తాడు ఆరవ్. మనము ఏదో ఒక పాయింట్ ఆఫ్ టైంలో పిల్లలు అంటే సెట్ అయిపోతారు, లైక్ మన డిపెండెన్సీ ఉండదు అని అనుకుంటాం కదా. నేను అట్లనే అనుకున్నాను. 3 years వచ్చాయి కదా, సో ఇంకా వాడి పనులు అన్ని వాడే చేసుకుంటాడు అన్న ఫీలింగ్ లో ఉండే అనమాట. బట్ స్టిల్ నాకేమనిపిస్తుంది అంటే అప్పుడప్పుడు మామ్ లైఫ్ అంటేనే అసలు ఎవ్రీ ఇయర్ ఏదో ఒక కొత్త ఛాలెంజ్ లాగా ఉంటుంది. కిడ్స్ ఉన్నప్పుడు 3 years వస్తే సెట్ అవుతారు, 5 years వస్తే సెట్ అవుతారు, అట్లా ఏం లేదు. ఇంకొంచెం పెద్దగా అవుతుంటే మనం వాళ్ళని చదివించాలి, ఇవన్నీ ఉంటాయి కదా. సో ఎవ్రీ ఇయర్ ఇస్ అ న్యూ ఛాలెంజ్ అనిపిస్తుంది. గుడ్ మార్నింగ్. మమ్మీ చేద్దామా? మమ్మీ చేద్దామా? మమ్మీ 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 మమ్మీ. ఆ రోజు మార్నింగ్ ఆఫ్టర్ సమ్ టైమ్ డ్రిజ్లింగ్ స్టార్ట్ అయింది. ఏంటో ఇక్కడ క్లైమేటిక్ కండిషన్స్, ఒక రోజేమో స్నో, ఒక రోజు వర్షం. అండ్ ఈ వీడియో ఎడిట్ చేస్తున్న రోజైతే ఫుల్ సన్నీగా ఉంది. నిన్న మంచిగా స్నోలో ఆడుకున్నాడు కదా, సో ఇవాళ కూడా ఇంకా లేవంగానే బయటికి వెళ్దాము షూ వెయ్యి అని స్టార్ట్ చేశాడు. సో ఇంకొంచెం మరిపియడానికి నేను ఏదో అట్లా కుకింగ్ లో ఇన్వాల్వ్ చేసిన అనమాట. సో ఇక్కడ ఏదో వంట చేసినట్టుగా కలుపుతూ ఉన్నాడు చూడండి. నేను ఏ వర్క్ చేసినా నాతో పాటే ఉంటాడు రోజంతా. కుకింగ్ అయితే ఈ మధ్య వాడే చైర్ తెచ్చుకొని ఎక్కి నించుంటున్నాడు మంచిగా. అంటే ఈ మధ్య వాడికి చెప్పినా కూడా అన్ని అర్థమవుతున్నాయి. ఇది హాట్ ఉంటది, టచ్ చేయొద్దు అని చెప్తే అర్థమవుతుంది కాబట్టి ఓకే అనిపిస్తుంది, పర్లేదు. కొంచెం దూరంగా నించుంటాడు. What is this? Karam. Karam. Karam, where is it? Ek pulisura. Manchi combination. Dumma. I'm tintara. ఏంటారా బిల్డింగ్ చేస్తావా? కిడ్స్ ని బయటికి తీసుకెళ్లకుండా ఇంట్లో ఎంగేజ్ చేయడం చాలా కష్టము. వెదర్ బాగుంటే అయితే మేము ఏదో ఒక టైంలో ఒక చిన్న వాక్ కి లేకపోతే కార్ రైడ్ కి వెళ్తాము. బిల్డింగ్ హెయిర్ మంచిగా అనుకో ఆరా, హెయిర్ మంచిగా అనుకో. అట్లా అంటావా? నేను కూర్చోవాలా? సరే కూర్చుంటా. ఈ కూల్ క్లైమేట్ లో హాట్ పకోడీ తింటే ఎంత బాగుంటుందో కదా. ఇంకా ఆ రోజు పకోడీతో మా డే ఎండ్ అయిపోయింది. చేద్దామా పకోడీ? చేయాలా? వేయాలా? Sorry. ఆయిల్ హీట్ అయిందా?
సో దాట్స్ ఆల్ ఫర్ దిస్ వీడియో. ఈ వీడియో ఎండ్ వరకు చూసిన వాళ్ళందరికీ థ్యాంక్ యూ ఆల్ సో మచ్. వీడియోని లైక్ చేయడం మాత్రం అసలు మర్చిపోతూ వెంటనే ఓ లైక్ చేసేయండి. ఇంకా మంచి వీడియోస్ చేయడానికి నాకు చాలా బూస్ట్ ఇస్తుంది అండ్ నాకు పెద్ద రీచ్ రావడానికి హెల్ప్ అవుతుంది. మళ్ళీ మిమ్మల్ని అందరినీ ఒక కొత్త వీడియోతో కలుసుకుంటాను. అంటిల్ దెన్ థ్యాంక్ యూ ఆల్ సో మచ్. టేక్ కేర్. బాయ్.